చలికాలం వచ్చేస్తుంది కదా, జలుబులు వస్తూ ఉంటాయి అందరికీ, వైరల్ ఫీవర్స్ వస్తున్నాయి. ఈ కషాయం చేసుకొని తాగండి, చాలా రిలీఫ్గా ఉంటుంది. ఇక్కడ నేను స్టవ్ ఆన్ చేసుకొని 2 గ్లాసెస్ వాటర్ తీసుకుంటున్నాను. ఇందులోకి కొద్దిగా అల్లం, 4 నుంచి 5 లవంగాలు, దాల్చిన చెక్క పౌడర్ లేకపోతే దాల్చిన చెక్క వేసుకోండి. అలానే శొంఠి పౌడర్ వేసుకొని బాగా మరగనివ్వండి. అంటే 1 గ్లాస్ అయ్యే వరకు మరగనివ్వాలి. దీనివలన జలుబు ఒకటే కాదు, తిన్న వెంటనే బ్లోటింగ్ రాకుండా చేస్తుంది. డైజెషన్కి చాలా బాగా పనిచేస్తుంది. వెయిట్ లాస్ ట్రై చేసే వారికి మెటబాలిజం బాగా పనిచేస్తుంది. ఇవన్నిటికన్నా ఇప్పుడున్న సీజన్కి రోజుకి ఒకసారైనా సరే చేసుకొని తాగండి. టీ కాఫీ బదులు ఇది చేసుకొని తాగండి. ఇది బాగా మరిగిన తర్వాత ఫిల్టర్ చేసుకొని మీకు కావాలంటే 1/2 టీ స్పూన్ హనీ వేసుకొని తాగండి. నేను ఇక్కడ హనీ వేస్తున్నాను. ఐ హోప్ యూ లైక్ ద టీ. మీరు ఇంట్లో ట్రై చేస్తారని అనుకుంటున్నాను. ఇలాంటి వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.